ޝޭޚް، ދެން ސުވާލަކީ، މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހަކަށް ތާއީދުކޮށް، ކައުންސިލަށް ހޮވަން މަސައްކަތް ކުރުމަކީ ކޮންކަހަލަ ކަމެއްހޭ؟ ވަރަށް މުހިއްމު ވާހަކައެއް. މިހާރު އަޅުގަނޑުމެންނާ ކުރިމަތިވެގެން މި އަންނަނީ ކައުންސިލްތަކުގެ އިންތިޚާބު، އެއަށްފަހުގަ ދެން މި އަންނަނީ މަޖިލިސް މެމްބަރުންގެ އިންތިޚާބު. މިއަދު އަޅުގަނޑުމެންނަށް ފެނި އެނގިގެންދޭ އެބަ އަދި މުއައްސަސާއެއްގަ މީހަކު އައްޔަނުކޮށްފަ ހުރި ކަމުގައި ވީނަމަވެސް، އޭނާގެ ތެދުވެރިކަމާ އަމާނަތްތެރިކަން ނެތިއްޖެނަމަ، އެ މުއައްސަސާގެ ފައިދާ މީސްތަކުންނަށް ނުކުރާކަން. އަޅުގަނޑު ވަކިން ޚާއްޞަކޮށް ބައެއް ރަށްރަށުގެ ކައުންސިލަރުންނާ ބެހޭގޮތުން ބައެއް ބޭފުޅުން ވިދާޅުވެ އެބަހުރި، ތިމަންނަމެން ރަށު ކައުންސިލަރަކީ ބޮޑު ވަގެކޭ. އަޅުގަނޑު މިހެން ހަމަ ވަކި މީހަކަށް ނިސްބަތް ކުރަނީކީ ނޫން، އަޅުގަނޑު ހަނދާނެއް ނެތް ކޮން ރަށެއްކަން ވެސް. އެކަމް މިފަދައިން މީސްތަކުންނަށް ބުނެވޭ ވަރުގެ މީސްމީހުން އެބަ އައްޔަން ކުރެވޭ. ދެން ސުވާލަކީ، އެފަދަ މީހުން ކިހިނެއް ހެއްޔޭ މި ކައުންސިލަށް މި އަންނަނީ؟ އެ އަންނަނީ ކޮންމެސް ބައެއްގެ ވޯޓުގެ ތެރެއިން ލާފަ. އެހެންވެއްޖެ ނަމަ، އެ ވޯޓު ދޭ ބޭފުޅުން އެބަޖެހޭ ތެދުވެރިވާން. އެ ވޯޓު ދޭ ބޭފުޅުން އެބަޖެހޭ އަމާނަތްތެރިވާން. އެ ވޯޓު ދޭ ބޭފުޅުން އެބަޖެހޭ ނަމާދު ކުރާ، ނަމާދު ޤާއިމް ކުރާ. އޭގެ މާނައަކީ ފަސް ވަގުތު ނަމާދުކޮށް، އިޚްލާޞްތެރި ތެދުވެރި ބަޔަކަށް ވާން. ވޯޓު ދޭން ތިއްބާ ބޭފުޅުން ތެރެއިން ނުވަތަ އާންމު ރައްޔިތުން ތެރެއިން ބޭފުޅަކަށް އެނގޭތޯ މީގެ މަގާމަކަށް ކުރިމަތިލަނީ. މަޤާމަށް ކުރިމަތިލާ މީހަކީ ތެދުވެރިޔަކަށް ވާނީ އާންމު ރައްޔިތުންގެ އެންމެން ވެސް ތެދުވެރިކަމުގެ ސިފަ އެމީހުންގެ ކިބާގަ ހުރެގެން. ދެން އަޅުގަނޑު ހަމަ ކުރުކޮށް ދަންނަވާލާނީ، އެފަދަ މީހަކު ޚިޔާނާތްތެރި ވާނެކަން ކަނޑައެޅިގެން އެނގޭ މީހަކު، އެއީ ކިހިނެއްތޯ އެކަން އެނގޭނީ؟ ކުރީގެ ޢަމަލުތައް، ޕްރޮފައިލްތައް، އޭނާގެ މި ތާރީޚުގެ ތެރޭގަ އެފަދަ ކަންކަން ތަކުރާރު ކުރަމުންދާ މީހަކު، މީސްތަކުންގެ ޒިންމާތަކާ އަމާނާތްތައް ހަވާލުކޮށް އެފަދަ މަގާމަކަށް އަޅުގަނޑުމެން ހޮވުމަކީ، އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެބައިން އޭގަ. އެއީ އެ އަމާނާތްތައް ހަވާލު ކުރަން ނުވާ ވަރުގެ މީހަކާ އަމާނާތް ހަވާލު ކުރުމުގައި އެހީތެރިވުން. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، "وتعاونوا على البر والتقوى." ތިޔަބައިމީހުން ތަޤްވާވެރިވުމަށާ ހެޔޮ ކަންކަމުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ވާގިވެރިވާށޭ. އަދި ފާފަޔާ މުންކަރާތްތަކުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ވާގިވެރި ނުވާށޭ. އެހެން ކަނޑައެޅިގެން މި ޚިޔާނާތްތެރިޔަކު ކަނޑައެޅިގެން ގޯސް ހަދާނެ މީހަކު އޭނާގެ ތާރީޚުގަ އެތައް ފަހަރަކު އެފަދަ ކަންތައްތައް ކޮށްފަވާ މީހަކު މިކަހަލަ ކަމަކަށް ހޮވާ އިންތިޚާބު ކުރާއިރުގަ އެ ވޯޓު ދޭ މީހާ ވެސް ވަރަށް ބޮޑަށް ފާފަވެރިވެގެން ދާނެ. އެކަން އެނގިހުރެ ވޯޓު ދޭ ކަމުގަ ވާނަމަ އޭނައަށް އެ މި ނުބައި ކަންތައްތަކަށް އެހީތެރިވުމުގެ ތެރޭގަ ހިމެނިގެންދާ މީހަކަށް ވެގެންދާނެ. އެހެންވެ އަޅުގަނޑު ނަސޭހަތަކީ އެފަދަ ކަންކަމަށް އެއްކިބާވެ އަޅުގަނޑުމެންގެ މި ޒިންމާތައް އަމާނާތްތެރި ތެދުވެރި ވަކިން އަޅުގަނޑު ދަންނަވާލާނަން ނަމާދު ކުރާ މީހުންނާ ހަވާލު ކުރުމަށް. ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޒަމާނުގަ އިސްލާމީ ފުތޫޙާތްތައް ފެތުރިގެން ދިޔަ ޒަމާނުގަ ގިނަ ވަޒީފާތައް މީސްތަކުންނަށް ދީ ދީވާނުތައް މުސްލިމުންގެ ވަޒީފާތަކުގެ ރަޖިސްޓްރީތައް އުފެދިގެން އައިރުގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކި ކަންކޮޅުގަ ތިބި އެކަލޭފާނުގެ ގަވަރުނަރުންނަށް އަންގަމުން ދިޔަ ނަމާދު ނުކުރާ މީހުން ބަލާ އެމީހުން ވަޒީފާއިން ވަކިކުރާށޭ. އެއީ ނަމާދު އަޅާ ކަމުގަ ވާނަމަ ދެން އެނޫން ހައްގުތައް އެމީހުން އަދި އަޅާ އެއާ ޚިލާފުވާލެއް މާ ބޮޑުވެގެން ދާނެ. އެހެންވެ އެއީ އަޅުގަނޑުގެ ނަސޭހަތަކީ.